수천만 년 이 땅을 지켜온 무등산. 광주와 담양, 화순을 품호하는 무등산은 언제나 우리에게 그 넉넉한 품을 내어주었습니다. 영산강 시원인 노령산맥에 끝자락 가마골이 있고 거기서 맑은 물이 이렇게 흐르고. 수출을 해보면 옛날 고인돌 문화하고 상당히 연관이 있지 않냐. 무등산 자락에서 삶을 꽃피운 마을 등 지오빌리지는 무등산의 또 다른 이름입니다. 광주 MBC 캠페인 무등산을 사랑하자. 이 캠페인은 한양수자인, SK브로드밴드, 롯데백화점, 한화생명과 함께합니다.